จ้านาย หอยพี่น้อง หอย บักเมี่ยงพี่น้องเอ้ย แซ่บคัก สวัสดีครับ พี่น้องป้องปายสุผู้สุคนครับพี่น้อง พบพ้อกันได้แล้วครับพี่น้อง ช่องนี้มีสาระกับหนุ่มหน้ามนครับพี่น้อง มื้อนี้หนุ่มหน้ามนสิพาพี่น้องมากินตำทะเลครับพี่น้อง ตำทะเลแซ่บๆ นำกันครับ นะครับผม อุ้ย พุ้นล่ะครับ มีหอยแครงนำครับพี่น้อง พุ้นล่ะ หอยแครง มีกุ้ง มีปลาหมึกครับพี่น้อง กุ้งตัวบักใหญ่พี่น้อง พุ้นล่ะ กุ้งตัวใหญ่พี่น้อง มาพี่น้องมา อย่าเว้าหลายอย่าห่างครับพี่น้อง มากินตำแซ่บๆ นำกัน ตำทะเลแซ่บๆ นำกันนะพี่น้อง ขาดบ่ได้ข้าวเหนียวคือเก่าแล้วครับพี่น้อง นี่ครับผม ข้าวเหนียวครับผม เอ้ย พี่น้องเอ้ย แซ่บเป็นตาหน่าย ขออนุญาตเอาไว้ข้างล่างเด้อพี่น้องเด้อ ข้าวเหนียว คำแรกแฮงหมานพี่น้อง คำบักใหญ่พี่น้องเลย สุดยอดครับพี่น้อง โอ้ย ปลาหมึกพี่น้อง หอยแครงพี่น้อง เด็ดขนาด มาเด้อพี่น้องเด้อ ตำทะเลแซ่บๆ นำกันพุ้นล่ะ บอกคำเดียวพี่น้อง แซ่บคักแซ่บแน่ครับพี่น้อง หอย ปลาหมึกพี่น้อง มื้อนี้อากาศดีๆ พี่น้อง ฝนตก ฝนตกตลอดมื้อเลยครับ หอยพี่น้อง หอย เบิดเมี่ยงพี่น้องเอ้ย แซ่บคัก ข้าวเหนียวนี่ขาดบ่ได้อีหลีครับพี่น้อง มัก กินมาแต่น้อยจนใหญ่ครับพี่น้อง แซ่บคักครับ มีปูพร้อมพี่น้อง ปูละปู หอย ซดน้ำหอยครับพี่น้อง ดูบ่ขึ้นพี่น้อง แซ่บคัก แซ่บแน่ ตำน้ำพี่น้องเอ้ย ปลา าหมึกก็โตบักใหญ่พี่น้อง หั่นมาเรียบร้อย ลวก กินง่ายๆ ตามสไตล์หนุ่มหน้ามนต์คือเก่าล่ะพี่น้อง โอ้ย ปูพี่น้องพุ่น ปูมาพี่น้อง สีสันจี๊ดจ๊าดพี่น้อง เผ็ดพอดีครับพี่น้อง จ้ำเบ๊ะๆ เลย จ้ำน้ำพี่น้อง มาเด้อพี่น้องเด้อ กินข้าวนำกันพี่น้อง แซ่บๆ ครับ ฝนก็ตกดีๆ พี่น้อง เบิดมื้อนะครับมื้อนี้ สุดยอดครับ อยู่บ่อยู่อะ แซ่บหลาย ข้าวเที่ยงเนี่ยพี่น้องเนี่ย พูดแล้วครับ บักหอย หอยแครงพี่น้องเลย สุดยอดแห่งความแซ่บเลยพี่น้องเลย ผัก กินผักพี่น้องเลย มีประโยชน์ขนาดผักอะ มาพี่น้องมา แซ่บนำกันพี่น้อง สีสันสวยงาม เป็นตาแซ่บพี่น้อง โอ้ย ปลาหมึกพี่น้องเอ้ย มาพี่น้องมา จวดเงาๆ พี่น้อง จวดพี่น้อง มึงเอา โตบักใหญ่พี่น้อง คำสุดท้ายแล้วพี่น้อง พอแล้ว แซ่บหลายพี่น้องเอ้ย แซ่บขนาดพี่น้อง โอ้ แซ่บอีหลีพี่น้องเอ้ย โอ้ยพี่น้อง แซ่บคักแซ่บแน่ครับพี่น้อง ส้มตำทะเลครับพี่น้อง กินกับข้าวเหนียวครับพี่น้อง มีทั้งปลาหมึก มีทั้งกุ้ง มีทั้งไอ้หอยแครงครับพี่น้อง แซ่บหลายครับพี่น้อง คลิปนี้ก็ฝากไว้เท่านี้ก่อนเด้อครับพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้กับช่องนี้มีสาระกับหนุ่มหน้ามนต์เด้อพี่น้องเด้อ เป็นกำลังใจกันยาวๆ ครับพี่น้อง พ้อกันใหม่คลิปหน้าครับพี่น้อง สวัสดีครับผม